އެކަލޭގެފާނު ތަރުބިޔަތު ކުރައްވާފަވާ އެކަލޭގެފާނުގެ މާތް ޞަޙާބީން އެކަމުގެ މަތިވެރި ނަމޫނާ ދައްކަވާ ދެއްވާފަ. މި ދެ ޢީދު ފިޔަވާ އެބައިމީހުން ފާހަގަކުރަމުންދިޔަ ހުރިހާ އިޙްތިފާލާތްތަކެއް އެކަލޭގެފާނު މަނާކުރެއްވި. މި މުޢާމަލާތުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ފިލާވަޅަކީ، ކުޑަކުއްޖަކު އުރާގެން ނަމާދު ކުރުމަކީ ޖާއިޒުވެގެންވާ ކަމެއްކަމުގަ. ދެން ޙަދީޘް ކުރައްވަނީ އެހެން ވެއްޖެއްޔާ، ﷲ އަށް ބިރުވެތިވާށޭ، ދަރިންގެ މެދުގަ އިންސާފު ކުރާށޭ. ނަރަކަޔަށް ވަނުމުގެ ސަބަބަކަށް ވެގެން މިދިޔައީ އެ ކަނބަލުން ގެންގުޅުނު ބުޅަލަކަށް އިހާނެތިކޮށް ޢަމަލު ކުރުން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ މަދީނާގައި ޤާއިމް ކުރެވުނު އިސްލާމީ ދައުލަތުގެ ވެރިޔާ. އެއްޗެއް ބޭނުންވެގެން މީހަކު އެދިއްޖެކަމުގަ ވާނަމަ، އެކަމަށް ނޫނެކޭ ވިދާޅެއް ނުވެޔޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ސަވާބާ ދަރުމައަށް އެދިއްޖެ ކަމުގަ ވާނަމަ، ފަހެ އެމީހާއިން ހުރީ ސުވަރުގެ. لا إله إلا الله. ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވޭ. المبعوث فينا جئت بالأمر المطاع.